สวัสดีท่าน เดี๋ยวเราจะขึ้นไปยิงไม้ฝาฝั่งนี้นะท่าน ให้มันเต็ม โอ้ เดี๋ยวเอาน็อตยิงหลังคาทีเดียวเลย แต่นอน็อตยิงหลังคานี่ ไป ไป ขึ้นเลย เอา เดี๋ยวจับให้ ได้อยู่บ่ จะย้านความสูงบ่ โอ้ กูย้านความสูงขึ้นบัดนี้ ได้อยู่แล้ว ขาสั่นละมั้งบัดนี้ ได้ ได้อยู่เนาะ ได้ ได้ ก็นั่งเลย ก็นั่งแนวนี้ได้อยู่ ได้ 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 เออ เอา อันนี้จับไว้ก่อนเด้อ โอ้ย กูย้านความสูงมาซอยบัดนี้ น้องเอ้ย แม่นอยู่บ่เนาะ เดี๋ยวยิงหลังคาก่อนนะ เอาปกขึ้นนี้ก่อนนะ เออ เดี๋ยวยิงหลังคาก่อนก็ได้ อาจารย์เบิ่งรถบ่ เออ เฮ้ย แดดส่องหน้าคักขนาดนี้เนาะ เอา เดี๋ยวขยับมานี่เบิ่งดู เออ โอ้ ผู้ย้านความสูงนี่ขึ้นจัก 4-5 เมตรนี่คือสิขาสั่นเลยเนาะ บ่ได้ บ่ได้ บ่ได้เลยบ่ ใจวายเลยบ่ โอ้ย ซ่ำนี้ก็ยังว่าสิวายเลยติ บ่ดอกซ่ำนี้ เออ ให้คนย้านความสูงมาซอยพี่น้องเอ้ย เอา บัดนี้เจ้าอยู่หม่องเก่าซะ ตัวเด้อ เอา เอา บาดนี้ 11 กว่าค่ะ เอาจานเนาะค่ะ ถวายเพิ่นนี่ ตอนเด็ก เนาะ ยกขึ้นสุดเลยเด้อ อ่ะ สุดเลยเนาะ เออ อ้าว แล้วบัดนี้ ลงเลย ลงเลย ลงก็ยกลงยาก เอารถเครนมาเนี่ย ยกอัน ไม่ใช่นี่ลงก่อน จั่งใดน้อ โอ้ พาขึ้นสัก 4-5 เมตรนี่คือสิได้บ่น้อ บ่ได้เลย บ่ได้เลย ย่านสั่นเลยบ่ โอ้ย ไงมันขึ้นบ่ได้ มันขึ้นสูงบ่ได้ เฮ็ดงานนี่เฮ็ดสูงเลยแล้วเลยล่ะ บ่ได้เลย บ่ได้ยินเขาเลย เออ โอ้ คือแดดร้อนพี่น้องเอ้ย แดดส่องตา เอ้ย นี่ หม่องนี้บัดนี้ น้อยเดียวนี้ ฮะ ยก เออ เออ ตรงนั้นละ ไป จะลงไปพุ้นเลยเจ้า เออ อยู่นี่ก็ได้ เอ้า เอียงๆ จักหน่อยก็ได้ดอก อ่ะ ยับออกอีกจักหน่อย เออ โอเค ได้แล้ว โอ้ ล้อเดียวนี่เนาะ เอา นี่นะท่าน สวยงามนะ เออ ญาติโยมก็มา ลูกศิษย์ลูกหาพระอาจารย์ก็มากันไม่ขาดสายพี่น้องเอ้ย เออ เฮ้ย เอา นี่มาใส่ตรงนี้หน่อยเดียว เหลือน้อยเดียว เอา ฝากไว้เท่านี้ครับผม สวัสดีครับ